ลูกสาวบ่ครบ ขาดไผบ่ขาดครับ ขาดธิดาน้อย ตอนนี้เพิ่นก็ เขาบ่ให้ลิงข้าม พี่ไอครับ ข้ามตัว ถือ ยังบ่ได้ข้ามอีก บ่ได้ข้าม โอ้ย แม่เพิ่นเอากระเป๋า เอาพาสปอร์ตลูกไว้ในกระเป๋าครับ บัดทีนี้ พอมาฮอดด่านไทยบาด บ่ได้เข้าติ บ่มีพาสปอร์ตนำหมู่ เกิดเรื่องใหญ่ ธิดาลาวเข้าไทยเกือบบ่ได้ มันเกิดอีหยังขึ้น คลิปนี้เจบ่าวลาวจะพาทุกคนไปติดตามเบิ่งเหตุการณ์ก็แล้วกัน ทักทายสบายดี เอฟซีทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เอาสาเดิกๆ ดื่นๆ หากะเข้าบ้านเข้าซอง ไปหาปูหาปลามาหมานอยู่ มื้อนี้ได้ประมาณ 2 โลกว่า คือเต็มข้องและข้องที่เฮ็ดเอาดัดแปลงเอาเนาะ เต็มข้องได้ประมาณ 3-4 โล แบ่งให้หมู่แหน่ กะเจบ่าวลาวก็สิเหลือประมาณ 2 โล ได้ปลานิลโตส่ำนี่แหละ ประมาณ 4-5 โต แล้วก็ได้โตส่ำนี่โตหนึ่ง โตประมาณ 7-8 ขีด ท่านผู้ชม เอฟซี แฟนคลับ หลังจากกลับเข้ามาแล้วก็เห็นแล้ว เห็นคลิปพ่อภูเอาลงทางช่องยูทูบของเพิ่นเนาะ ตกอกตกใจ ธิดาลาวเข้าไทยบ่ได้ เบิ่งแหมทุกคนเอ้ย แล้วมันเกิดอีหยังขึ้น ปัจจุบันนี้ทั้งพ่อภู แม่เพิ่ง น้องไอซ์ และแม่นอยู่ฝั่งไทยเรียบร้อย บ่เห็นหน้าธิดาลาว แม่เดือน ความจริงแล้วน้องธิดาลาวน่ะผ่าน ตม. ฝั่งลาวมาเรียบร้อยแล้ว จนมาฮอด ตม. ฝั่งไทยแล้ว แต่บ่ได้ไป คนอื่นนี่จ้ำพาสปอร์ต จ้ำไป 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 แล้วก็เข้าไปฮอดฝั่งไทย ข้าม ตม. ไปแล้ว แต่ว่าน้องธิดาลาวบ่เห็นออกมา พ่อกับแม่ก็คองคอย คอยท่า มันเกิดปัญหาหยังขึ้นวะ ว่าซั่น เอาไปเอามาลืมจ้ำพาสปอร์ตของน้องธิดาลาว อยู่ที่ฝั่งลาว ปึ้มพาสปอร์ตของน้องธิดาลาวน่ะ อยู่ในกระเป๋าของแม่ บ่ได้อยู่นำของหมู่ ปกติเฮาไปกันเป็นหมู่คณะ เฮาต้องร่วมๆ กันมาเนาะ รวมๆ กันมา สี่หน้าห้าใบก็รวมกันมา แล้วก็ให้เจ้าหน้าที่เพิ่นจ้ำไป บัดนี้น้องธิดาลาวอายุหากะ 11 ปี ก็คิดว่าไปในนามผู้ติดตาม เจ้าหน้าที่ก็เลยบ่เอะใจ เจ้าหน้าที่ฝั่งลาวน่ะเห็นเดินตามหลังพ่อแม่ไปนำก้นกันต้อยๆ คนมันหลายแหน่ มันชลมุนกันแหน่ ก็บ่ได้สังเกต ก็เข้าผ่าน ตม. ฝั่งลาวมาได้ มาเจอ ตม. ฝั่งไทยนั่นล่ะติล่ะ ยืนงงอยู่ว่าซั่น ผู้นั้นก็แซงคิว ผู้นี้ก็แซงคิว เอ้า คือแซงคิวข้อยไปตลอดแท้ว่าซั่น บัดเอาไปเอามา มาค้นเบิ่งพาสปอร์ตของน้องธิดา อยู่ในกระเป๋าของแม่เพิ่ง ยังบ่ทันได้จ้ำเทื่อ เฮ็ดจั่งใดบัดเนี่ย แม่เดือน แม่ของน้องไอซ์ ตีรถกลับด่วน พาน้องธิดาลาวข้ามมาฝั่งลาว เพื่อจะมาจ้ำพาสปอร์ต ให้มันถูกต้องตามระเบียบการ ท่านผู้ชม เอฟซี แฟนคลับ แต่ว่าปัจจุบันนี้ยังบ่ฮู้เทื่อจะจ้ำทางฝั่งลาวได้หรือบ่ เพราะมันค่ำแล้วเด้ พ่อภูแม่เพิ่งก็บอกว่า คันว่าน้องธิดาลาวบ่ข้ามมาบ่ได้เทื่อ ก็จำเป็นแหละ พากันนอนละง่องแลงแง่งอยู่นี่ เพราะบ่มีรถไปต่อเด้ ว่าซั่นนี่ บ่มีรถไปต่อ ก็สิได้นอนอยู่หน้าอันน่ะ ด่านนี่แหละ ว่าซั่น น้องธิดาลาวก็สินอนอยู่ฝั่งลาวมื้ออื่น แล้วก็จึงจ้ำพาสปอร์ตเข้าไปใหม่ ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดมันจะเป็นแนวใด ให้ทุกคนไปฟังคลิปนี้จากปากพ่อภูศรีวิไล สรุปรวมแล้ว น้องธิดาลาวได้ข้ามหรือบ่ได้ข้าม ไปฟังคลิปนี้พร้อมๆ กันเลย ลูกสาวบ่ครบ ขาดไผบ่ขาดครับ ขาดธิดาน้อย ตอนนี้เพิ่นก็ เขาบ่ให้ลิงข้าม พี่ไอครับ ข้ามตัว ถือ ยังบ่ได้ข้ามอีก บ่ได้ข้าม โอ้ย แม่เพิ่นเอากระเป๋า เอาพาสปอร์ตลูกไว้ในกระเป๋าครับ บัดทีนี้ พอมาฮอดด่านไทยบาด บ่ได้เข้าติ บ่มีพาสปอร์ตนำหมู่ เพิ่นก็จ่ม เอ้า ทำไมหนูไม่ได้มี ทำไมคนอื่นมาลัดคิวหนู ลัดคิวหนูซั่น บัดถ้าเบิ่ง อ้าว มันบ่มีพาสปอร์ตของธิดาลาว มันมาค้นเบิ่งอยู่ในกระเป๋าแม่เฉย ได้กลับคืนไปใหม่ครับพี่น้องครับ ได้กลับคืนไปใหม่ ได้กลับคืนไป ตอนนี้เฮากำลังนั่งถ่าอยู่หน้า ตม. กลับคืนไปจ้ำใหม่ครับ น่าจะฮอดแล้วล่ะตอนนี้ครับ น่าจะฮอดลาวแล้ว ต้องกลับคืนไปจ้ำออกอยู่ที่ลาวใหม่ครับ แล้วจั่งค่อยมาจ้ำเข้าอยู่ที่ไทย ว้าย ตอนแรกก็ตกใจอยู่ครับ ย้านว่า ตม.เพิ่นบ่อนุญาตนะ แต่เพิ่นก็ใจดีครับ เพิ่นอนุญาตให้กลับคืนไปเฮ็ดใหม่ กลับคืนไปเฮ็ดใหม่มันถูกต้องว่าซั่นว่า แม่เตือนก็ฟ้าวกลับรถทันทีครับ พาน้องธิดาลาวกลับคืนไป ไปจ้ำพาสปอร์ตใหม่ เพื่อจ้ำออก แล้วก็มาจ้ำเข้าอยู่ฝั่งไทย เฮ้ย ตกใจเบิด คันแม่นบ่ได้ออกมาก็สิแม่นมื้ออื่นพู้นแหล้วนะครับ แต่ว่า ตม.เพิ่นว่ามาได้อยู่ดอกว่าซั่น มาได้อยู่ ทีแรกพ่อภูแม่เพิ่งก็ตกใจอย่างใหญ่เลย เพราะว่าน้องอยู่ฝั่งไทยแล้วเด้ ย้าน ตม.ฝั่งไทยจับเข้าไปในห้องนอกห้องน้อยก็ว่าไปเนาะ เพราะว่าพาสปอร์ตบ่จ้ำ แต่ว่าเจ้าข้ามมาพี้ได้จั่งใด บัดนี้สิเป็นแนวนั้นไดบัดเนี่ย ยังไคว่าน้องมีพาสปอร์ต มีหลักฐาน เคยจ้ำออกจ้ำเข้าไทยเป็นประจำอยู่แล้ว คันกรณีว่าพาสปอร์ตก็บ่มี ในฐานะผู้ติดตามของพ่อแม่ก็บ่ได้เขียนใส่ อันนั้นมันสิเป็นเรื่องใหญ่เด้ บัดนี้มันสิเป็นเรื่องใหญ่ ท่านผู้ชม เอฟซี แฟนคลับ ยังไคว่าอยู่ในพาสปอร์ตมีหลักฐานเข้าออกเป็นประจำ เป็นประจำอยู่แล้ว ทางเจ้าหน้าที่ฝั่งไทยเพิ่นก็ใจดี เพิ่นบอกว่าบ่เป็นหยังดอก เข้ามาได้อยู่ ข้ามมาได้อยู่ กลับคืนไปจ้ำอยู่ฝั่งลาวมันถูกต้องแล้วก็แล้ว ทางฝั่งไทยก็สิเปิดให้เข้าดอกเนาะ แนวบ่ได้จ้ำแล้วก็พากันมาฮอดพี้ มันก็สิเป็นลักษณะแนวนั้นแหละ ท่านผู้ชม เอฟซี แฟนคลับ เนาะ อันนี้ก็คือเรื่อง คันสิว่าเรื่องเป็นตาหัวก็บ่แม่น เรื่องตกอกตกใจ เรื่องเกือบไห้นั่นแหละ ธิดาลาวเกือบไห้อยู่ด่านนั่นแหล้ว คันเกิดปัญหาว่าบ่ให้ข้ามมาว่าซั่นเด้ เจ้าบ่ได้จ้ำ สิลักลอบเข้าเมืองบ่ เอาแหละ ต่างๆ นานา เกือบน้องธิดาลาวไห้สะไห้ทราย ท่านผู้ชม เอฟซี แฟนคลับ เห็นคลิปก่อนหน้าอยู่ฝั่งลาวน่ะ ก็ยังฮ้องเพลงหอบฝันข้ามโขงอยู่นะ ยกมือบายบายผืนแผ่นดินเกิดอยู่ บัดผ่านไปบ่กี่เท่าใดนาที อ้าว เกือบถูกตำรวจจับเข้าไปในห้องน้อย ท่านผู้ชม เอฟซี แฟนคลับ เอ้า ก็หวังว่าในขณะที่เจบ่าวลาวเฮ็ดคลิปอยู่กับทั้งพ่อภูศรีวิไลกับน้องธิดาลาวก็จะได้พบพ้อกันอีกครั้งแหละ น่าจะอยู่ในช่วงเดินทางเข้าสารคามกันอยู่ ท่านผู้ชม เอฟซี แฟนคลับ เอ้า เจบ่าวลาวเห็นแล้วก็ฮีบฮ้องเอามาเฮ็ดคลิปเฮ็ดข่าวให้เอฟซี แฟนคลับน้องธิดาลาวทั้งใกล้และไกล โดยเฉพาะพี่น้องทั้งอเมริกา เยอรมัน สเปน บ่แม่นเยอรมัน เยอรมัน แล้วก็กับเบลเยียม ท่านผู้ชม ฝรั่งเศสเหล่านี้เป็นต้น เพราะตอนนี้ก็จะเป็นช่วงตอนเว็น เห็นแล้วก็พากันกดไลค์กดแชร์กดติดตามแหน่ ถ้าหากว่ามักคลิปนี้ก็พากันกดเข้ามาคอมเมนต์แลกเปลี่ยนบทเรียนนำเจบ่าวลาวก็ดีคือกันเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ พ้อกันใหม่ในคลิปหน้า นอนหลับฝันดี เจอกันใหม่มื้ออื่นเช้าก็แล้วกัน สบายดี